శివశంకర్ మాధవ్ ఎవరెవరో ఉండరు శివశంకర్ మాధవ్ टिकट आ रहा నేను చెప్తాను మీరు ఎవరు నమ్మరు అది చూసి వెళ్తున్నారు సపోర్ట్ కూడా కిడ్నీస్ కూడా చూస్తారు వారిని అడుగుదాం షో బాగుందా లేదా వారే చెప్తారు ప్రాణాలపై చెలగాటం 40 రూపాయలు మాత్రమే ఇక్కడ బుకింగ్ టికెట్ ఇస్తున్నారు రావాలి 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 ప్రాణాలపై చెలగాటం 40 ఏంటారు ఇంకా ఆలోచిస్తున్నారు 2020 అయిపోయింది 21లో కూడా కరోనా ఉంది చెప్పాలి సాక్షులు మీరే థ్యాంక్ యూ మా జాతర విచ్చేసిన మీ అందరికీ హృదయపూర్వక నమస్కారం టికెట్ 40 చూసి వెళ్తున్నారండి నేను చెప్తే మీరు ఎవరు చూసి వెళ్తున్నారు 2 మార్కెట్ టికెట్ మాత్రం 40 టికెట్ 40 ఓకే త్వరగా పార్టీ 40 రూపాయలు మాత్రమే 2 మోటార్ సైకిళ్ళు 2 మారుతి కారు 1 బుల్లెట్ హంగామా ప్రాణాలతో చెలగాటం అందరూ చేయలేరు రావాలి ఏంటి సార్ ఇంకా ఆలోచిస్తున్నారు ఏంటి సార్ రావాలి
రోజు స్టార్ట్ అయింది